খাইলাও কেনে, তো কি মজা খাইতায়। ও, ওগু অইলো বারো মজা। একবারে শাক, তোমার সালাদ, তোমার চানা, অত যা কিছু আছে খিচুড়ির লগে একলগে মাখাই লিলাম। বুঝছো নি? ইগুর এক মজা আলাদা। দূর, ইতা কি জাতর খাওয়া, আমার আরো দেখলে কিলা লাগে। জি না, ইতা ও ওগু অইলো খানি। সবটা মিশাইয়া। আব্বায় আগে প্রোগ্রামো গেলে মুখো তুলি ভাত খাওয়াইতা, সবটা এখানো করিয়া। আমি আমার ফুড়িতরে তো খাওয়ানি খাইতাম পারছি না, ইগুরে পারছি না। আমি খাই। ইগুরে আমার হুরু ফুড়িরে আমি আমার হিকাই লইছি। হুরু হিগে খালি খানিত পারছে, ও এর লাগি তো হুকনা। আর শরীরও কোনো ইয়ে আর আর আপনে যে স্বাস্থ্য। জি না, আমরার যে স্বাস্থ্য নাই নি। ও এর থাকি স্বাস্থ্য, ও আপনারও। এর থাকি স্বাস্থ্য যদি বাড়াইলা, তেউ ডায়াবেটিস ওই আটকি দিতায়, ও পড়ি দিতায়। ইনসুলিন, এই কররে, সেই কররে, হৌ দৌড়া দৌড়ি কররে, ফজর অক্ত। ও দেখিও, আমি আমার আটা চড়া করি সব সময় বডিরে, জাম করি না। ই এক বাটে বাটে চলতায়। এর বাদে আমরার যে বডি, ইতা বডির সহজে ডায়াবেটিস অইতো না। হি আল্লায় মাফ করউক্কা। আরো রাগ মানষর অয়। তবে আশা করি আর আমরার অত সকাল অইতো না ইতা। আল্লায় মাফ করতা রে সোনা। আইজ 10 রমজান গিয়া 11 রমজান। যাই হোক, আমার এক রাজনীতিবিদ, আমার বিয়ানীবাজার থানার এক ভাই আইছইন, তারা আমারে যথেষ্ট সম্মান করইন, আমিও তারারে যথেষ্ট মূল্যায়ন করি। মজার ঘটনা কিতা আমি আগে কইলাই। ই ভাইয়ে আমার যে নেকি করছইন, আমার লাইফে আমি ভুলতাম নায়। ও যে অইছিল, টিন গেছিল। পাত্তর পড়ছিল যে, পাত্তর দিছিল, আমার আস্তা ঘর জাজরা আছিল। গোলাপগঞ্জ থানার ভিতরে কোনো মিস্তরি আমি পাইছি না। আর 1 ঘন্টা 1 বছর গেছে। আটুই মা পানি ঘরর ভিতরে। এর বাদে মেঘ আর বন্ধ অর না। ও অবস্থায় আমার ভাইয়ে মিস্তরি লইয়া আইয়া অনো রাখিয়া। এর মাঝে তাইন অ্যাক্সিডেন্ট করছইন, তার নাকো সিলাই। হসপিটাল খবর পাইয়া হসপিটাল তো হসপিটাল থাকি বারইয়া আইয়া মিস্তরি লইয়া আইয়া আমার টিন বাড়ি অনো রাইত রইয়া মিস্তরি সহ তো গিয়া টিন মারিয়া দিয়া গেছে। আম্মা, এরে, আজকে রান্তাম উনতাম নানি কুন্তা? ইফতারর লাগিয়া পিয়াজি উয়াজি বানাইতাম নানি? আমি তো রেডি অইয়া আছি আমার এপ্রন পিন্দিয়া দিয়া। কিতা রানতে গো? কেনে, কুন্তা নাই নি রান্দার? আইজ কুন্তা নাই, খুলিয়া তৈ রাখোগি। আইজকু পিয়াজিও নাই, জিও চানাও নাই, জিও নাই। কুচ্ছু নাই আজকে। আম্মায় হুকন শিরা এক ফুটি রান্দিছি, আর ভাত এক চুমটি রান্দিলিমু, অউ অইযিবো, ইফতার করি লাইবা। ইয়াল্লা, সারা বছর ইফতার করলাম হতা দিয়া, আর এখন করতাম নি খালি হুকন শিরা দিয়া আর ভাত দিয়া। নাই তে গো মাই, কিতা করবা? একদিন সবর করো। আল্লার দিন সবরো মেওয়া ফলে। আল্লায় কইছইন, তুমি যত সবর করবায়, অত আল্লায় দিবা। তো এখন আর কিচ্ছু রান্দার নাই, খুলিলতাম নি খান? খুলিলাও, খুলিলাও। তে যাই আর কি আমি।